ప్రైజ్ ద లార్డ్. హల్లెలూయా. మన రక్షకుడు మన విమోచకుడైన యేసుక్రీస్తు పరిశుద్ధ నామములో అందరికీ వందనాలు. చిన్న ప్రార్థన ద్వారా ఈ ఉదయకాల వాక్య ధ్యానం చేసుకుందాము. పరిశుద్ధుడా, ప్రేమగలని దేవ యేసయ్య, సర్వాధికారి నేను మీకే వందనాలు తండ్రి. నేను ఉదయకాలం ప్రభు వాక్య భాగం ధ్యానిస్తుంటే మీరు మాకు సహాయం చేయండి. తగిన జ్ఞానంతో వాక్య భాగం మాకు అర్థమైనట్లు కృపను అనుగ్రహించి సమస్త మహిమ నీకే కలిగినట్టు ప్రభు మమ్మల్ని వాడుకోమని ఈ చిన్న ప్రార్థన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకుంటున్నాను తండ్రి. ఆమెన్, ఆమెన్. మలాకి గ్రంథం 3వ అధ్యాయము 6వ వచనము. యెహోవానైన నేను మార్పులేని వాడును గనుక యాకోబు సంతతి వారిని మీరు లయము కాలేదు. ఆమెన్. దేవుడి వాక్య భాగం దీవించును గాక. ప్రభునందు ప్రియులారా, మనం ఇక్కడ వాక్య భాగంలో గమనించి చూసినట్లయితే విధంగా తెలియజేయబడుతుంది. ఏమనంటే, యెహోవానైన నేను మార్పులేని వాడును కనుక యాకోబు సంతతి వారైన మీరు లయము కాలేదు అని. అదేవిధంగా మనం వాక్య భాగంలో గమనించినట్లయితే నిర్గమకాండం 3వ అధ్యాయం 14-15 వచనాలు, అందుకు దేవుడు నేను ఉన్నవాడును అనువాడునై ఉన్నానని మోషేతో చెప్పిన, మరియు ఆయన ఉండుననువాడు మీ యొద్దకు నన్ను పంపినని నువ్వు ఇశ్రాయేలుతో చెప్పవలెనను. మరియు దేవుడు మోషేతో ఇట్లనెను, మీ పితరుల దేవుడైన యెహోవా అనగా అబ్రహాము దేవుడు, ఇస్సాకు దేవుడు, యాకోబు దేవుడైన యెహోవా మీ యొద్దకు నన్ను పంపినని నువ్వు ఇశ్రాయేలు చెప్పవలెను. నిరంతరం నా నామము ఇదే, తరతరములకు ఇది నా జ్ఞాపకార్థ నామము. యెషయా గ్రంథం 41వ అధ్యాయం 13వ వచనంలో, నీ దేవుడైన యెహోవా నేనే భయపడకము, నీకు సహాయం చేసేదని చెప్పుచు నీ కుడి చేతిని పట్టుకొనుచున్నాను. యెషయా గ్రంథం 44వ అధ్యాయం 6వ వచనంలో, ఇశ్రాయేలు రాజైన యెహోవా వారి విమోచకుడైన సైన్యములకు అధిపతియగు యెహోవా ఇలాగ సెలవిచ్చుచున్నాడు, నేను మొదటివాడును కడపడను, నేను తప్ప ఏ దేవుడును లేడు. హెబ్రీయులకు రాసిన పత్రిక 13వ అధ్యాయం 8వ వచనంలో, యేసుక్రీస్తు నిన్న నేడు ఒకటే రీతిగా ఉన్నాడు, అవును యుగములకు ఒకటే రీతిగా ఉండును. యాకోబు రాసిన పత్రిక 1వ అధ్యాయం 17వ వచనంలో, శ్రేష్టమైన ప్రతియు సంపూర్ణమైన ప్రతి వరమును పరసంబంధమైనది జ్యోతిర్యమగుడగు తండ్రి యొద్ద నుండి వచ్చును. ఆయన యందు ఏ చంచలత్వమైనను గమనముల కలుగు ఏ ఛాయను లేదు. ప్రకటన గ్రంథం 1వ అధ్యాయం 8వ వచనం, ఆల్ఫాయు ఒమేగాయు నేనే, వర్తమాన భూత భవిష్యత్తు కాలంలో ఉండువాడు నేనే అని సర్వాధికారి యొక్క దేవుడునకు ప్రభు సెలవిచ్చుచున్నాడు. చివరిగా ఒక మాట, కీర్తన గ్రంథం 102వ అధ్యాయం 27వ వచనంలో, నువ్వు ఏకరీతిగా నుండువాడు, నీ సంవత్సరములకు అంతము లేదు. ఆమెన్. దేవుడి వాక్య భాగం దీవించిన గాక. చిన్న ప్రార్థన చేసుకుందాము. పరిశుద్ధుడా, ప్రేమగలని దేవ యేసయ్య, మీరు ఇచ్చిన వాక్య ధ్యానాన్ని బట్టి ప్రభావం కృతజ్ఞతలు చెల్లించుకుంటున్నాను. దేవ మీరు నిరంతరం ఏకరీతిగా ఉంటూ దేవుడై ఉన్నారు తండ్రి. ఆయన మీరే మమ్మల్ని రక్షించి వారు దేవుడై ఉన్నారు తండ్రి. అందువలన మేము లయము కాలేక ఉన్నాం తండ్రి. ఆయన అందుని బట్టి ప్రభావం మీ కృతజ్ఞత చెల్లించుకుంటూ నిరంతరం మీ కృపలో మమ్మల్ని కాచి కాపాడమని ఈ చిన్న ప్రార్థన యేసుక్రీస్తు పరిశుద్ధ నామములో అడిగి వేడుకుంటున్నాను తండ్రి. ఆమెన్.